हाई फ्रेंड्स वेलकम टू योगांबिका हैंडलूम्स दिस इज योगांबिका मनम चूसे सारीस वीडियो मंगलगिरी हैंड वीविंग सारीस अंडी प्योर काटन वस्ताई चला बहुनाई मॉडल्स कलर्स चला बहुनाई सारी वे मन की पिंक अंड येलो लाइन्स सारी अंडी मिडिल पार्ट अंत इला उ रेंडु वैपुला बॉर्डर्स गंगा जमुना टाइप कांट्रास्ट बॉर्डर्स वस्ताई सारी की पल्लू पल्लू इला लाइन्स स्मॉल लाइन्स पल्लू ఈ సారీకి ఏంటంటే ఇలా లైన్స్ వచ్చాయి కదా లైన్స్ వచ్చిన మోడల్ ఇలా చెక్స్ ప్యాటర్న్ వస్తే మనకి చెక్స్ ప్యాటర్న్ లో బ్లౌజ్ వస్తుందండి చాలా బాగుంటుంది డిఫరెంట్ గా థిక్ షేడ్ వస్తుంది సారీ కాస్ట్ వచ్చేసి మనకి చాలా చాలా రీజనబుల్ అండి 649 ఫ్రీ షిప్పింగ్ గ్రీన్ అండ్ పింక్ అండి మిడిల్ లో డిజైన్ ఇలా వస్తుంది మిక్స్డ్ కలర్ వస్తుందండి పింక్ గ్రీన్ తోటి ఈ సారీకి పల్లు కాంట్రాస్ట్ పల్లు పల్లులో ఇలా లైన్స్ వస్తాయండి अलाने पलु कांसेप्ट तोटे मन की ब्लौज चेक्स ब्लौज येलो अंड ग्रीन कलर कांबिनेशन अंडी मिडिल लाइन्स इला उंटाई रेंडु वैपुला बॉर्डर्स इला वस्ताई कांट्रास्ट गंगा जमुना बॉर्डर्स टाइप लो सारी की पलु ग्रीन लाइन्स वच्चिनटुवंटि पलु अलाने चेक्स पैटर्न लो ब्लौज पिंक अंडी लाइट पिंक अंड डार्क अंड लाइट शेड लो लाइन्स वच्चायंडी लाइट अंड डार्क कलर कांबिनेशन चाला बागुंदी पल्लु इला वस्तुंदि बेबी पिंक शेड लो लाइन्स वच्ची सारी की ब्लौज पिंक कलर अंडी बेबी पिंक कलर वस्तुंदि मिडिल पार्ट बॉर्डर्स एमो डार्क पिंक शेड लो वच्चायि प्योर हैंड वीविंग काटन सारीस अंडी 100 काउंट वस्तुंदि चाला वेटलेस उंटायि ई सारी की पल्लु वैट कलर तोटी इला लाइन्स वच्चिनटुवंटि पल्लु अलाने कांट्रास्ट ब्लौज ई सारी कास्ट वच्चेसि मनकि 699 फ्री शिपिंग येलो कलर सारी अंडी मिडिल इला डिजाइन लाइन्स डिजाइन रेंडु वैपुला बॉर्डर्स इला थिक शेड वस्ताई सारी की पल्लू वाइट तोटी लाइन्स पल्लू अलाने ब्लौज इला वस्तुंदी सारी वच्चेसि मिडिल पार्ट इला डिजाइन उंटुंदी रेंडु वैपुला बॉर्डर्स इला डार्क शेड वच्चाई सारी की पल्लू वाइट तोटी लाइन्स पल्लू पल्लू कांसेप्ट तोटी कांट्रास्ट ब्लौज यह सारी स्मॉल चेक्स पैटर्न अंडी मन की चेक्स पूर्ति कांट्रास्ट का लाइट अंड डार्क पीच अंड पिंक बेबी पिंक रेंडू चला डीसेंट कलर्स मिडिल पार्ट अंत इला स्मॉल चेक्स रेंडु वैपुला बॉर्डर्स इला उन्नाई सारी की पल्लू मन की ब्लौज चेक्स पैटर्न का लाइन्स ब्लौज इवन्नी मन की मॉडल सारीस अन्नी 649 फ्री शिपिंग चेक्स पैटर्न अंडी मल्टी कलर्स अयिना कानी मनकि अन्नी कूडा लाइट कलर्स वच्चे चाला बागुन्नायि ग्रीन कोंचेम ब्राइट गा अनिपिस्तुंदि इदोक डिफरेंट मोडल मिडिल पार्ट रेंडु वैपुल चिन्न स्मॉल कडी बॉर्डर्स वच्चायि जरी तोटी वीवी पल्लू इला वीविंग वस्तुंदंडि लाइन्स वच्चिनटुवंटि पल्लू ई सारीकि ब्लौज ई सारी कलनेत वीविंग वच्चिंदंडि कनकांबरम अंड ग्रीन मिक्स्ड कलर चेक्स वच्चायि मिडिल अंता कूडा इला डिजाइन उंटुंदि रेंडु वैपुल बॉर्डर्स प्लेन वस्तायि ఈ సారీకి పల్లు పల్లు ఇలా వస్తుందండి బ్లౌజ్ ఏమో ఇలా లైన్స్ వచ్చినటువంటి బ్లౌజ్ ఏమో మనకి పింక్ పీచ్ అండి పీచ్ అండ్ గ్రీన్ కలర్ కాంబినేషన్ లో ఇలా స్మాల్ చెక్స్ వచ్చాయి బోర్డర్స్ ఇలా ఉన్నాయి ఈ సారీకి పల్లు పల్లు డిజైన్ ఇలా వస్తుందండి బ్లౌజ్ వచ్చేసి ఇలా కాంట్రాస్ట్ బ్లౌజ్ ఈ సారీ ఏమో పింక్ అండ్ మెరూన్ కలర్ కాంబినేషన్ అండి లైట్ అండ్ డార్క్ పింక్ కలర్ కాంబినేషన్ లో చెక్స్ ప్యాటర్న్ వచ్చిందండి మిడిల్ పార్ట్ అంతా కూడా ఇలా లైట్ అండ్ డార్క్ కలర్ కాంబినేషన్ లో చాలా బాగుంది డిసెంట్ గా మిడిల్ పార్ట్ అంతా చెక్స్ వచ్చి రెండు వైపులా సింపుల్ కడ్డీ బోర్డర్స్ వచ్చాయి ఈ సారీకి పల్లు పల్లు ఇలా లైన్స్ వచ్చినటువంటి పల్లు బ్లౌజ్ వచ్చేసరికి మనకి సారీ చెక్స్ ప్యాటర్న్ వచ్చింది కదండి బ్లౌజ్ ఇలా సారీలో ఉన్న కలర్స్ తోటి లైన్స్ వస్తాయి గ్రీన్ అండి గ్రీన్ లైట్ గ్రీన్ డార్క్ గ్రీన్ అండ్ వైలెట్ కలర్ కాంబినేషన్ తోటి మల్టీ కలర్ చెక్స్ వచ్చాయి మిడిల్ పార్ట్ లో రెండు వైపులా కడ్డీ బోర్డర్స్ ఉన్నాయి ఈ సారీకి పల్లు డిజైన్ ఇలా వస్తుంది ब्लौज इला लाइन्स कांट्रास्ट ब्लौज इवीं मन की 649 फ्री शिपिंग सारीनेमो पीच अंड पिंक कलर कांबिनेशन मिडिल पार्ट अंत स्मॉल चेक्स रेंडु वैपुला बॉर्डर्स ग्रीन कलर वच्चायंडी पल्लू डिजाइन इला उंटुंदी की मन की ब्लौज वच्चेसर की बॉर्डर कलर कांट्रास्ट ब्लौज ब्लू अंड ग्रीन अंडी मन की मंगलगिरी काटन अना का मोडल शारीस वेर डिफरेंट ब्लौज ट्रई चलते एज वालकना सर बक्कर सैटी मन की पट्ट शीस इलांट पैटर्न वाई इंत चाला बहुटाई मिडिल पार्ट अंत चक्स सेल्फ कलर तो वाइम अंदव चाला क्लासी लुक् शी पलू इला उदी सारी की ब्लौज शारी एमो ग्रीन अंड पिंक मिक्स कलर अंडी कलर
బోర్డర్స్ వచ్చేసి పింక్ కలర్ లో జరీ లైన్స్ వచ్చినటువంటి బోర్డర్స్ అండి ఈ సారీకి బోర్డర్స్ రెండు వైపులా సేమ్ లెంగ్త్ బోర్డర్స్ జరీ లైన్స్ తోటి వీవింగ్ వచ్చాయి పల్లు చూసినట్లయితే మనకి గ్రీన్ కలర్ తోటి ఇలా మిక్స్డ్ గ్రీన్ అండ్ పింక్ మిక్స్డ్ కలర్ తోటి వీవింగ్ వచ్చినటువంటి పల్లు పల్లు కలర్ లో కాంట్రాస్ట్ బ్లౌజ్ ఈ సారీ కూడా కలనేత వీవింగ్ వచ్చిన సారీ అండి నేవీ బ్లూ అండ్ మస్టర్డ్ yellow కలర్ మిక్స్డ్ కలర్ వస్తుంది మిడిల్ పార్ట్ అంతా రెండు వైపులా బోర్డర్స్ ఇలా నేవీ బ్లూ కలర్ లో డార్క్ షేడ్ వచ్చేసి జరీ లైన్స్ వచ్చినటువంటి బోర్డర్స్ ఉన్నాయి రెండు వైపులా సేమ్ లెంగ్త్ బోర్డర్స్ వచ్చాయండి ఈ సారీకి పల్లు మస్టర్డ్ yellow కలర్ కాంట్రాస్ట్ పల్లు చాలా బాగుందండి అలానే కాంట్రాస్ట్ బ్లౌజ్ ఇవన్నీ కూడా మనకి హోల్ సేల్ అండి ఒక్క సారీ అయినా సరే మనకి 649 ఫ్రీ షిప్పింగ్ ఈ సారీ గ్రీన్ అండ్ వైలెట్ కలర్ కలనేత వీవింగ్ వచ్చిందండి మిడిల్ పార్ట్ అంతా రెండు వైపులా గ్రీన్ కలర్ తోటి జరీ లైన్స్ వచ్చాయి పల్లు ఇలా వైలెట్ కలర్ కాంట్రాస్ట్ పల్లు చాలా బాగుంది అలానే కాంట్రాస్ట్ బ్లౌజ్ 649 ఫ్రీ షిప్ yellow కలర్ అండి చాలా బాగుంది మిడిల్ పార్ట్ లో ఇలా ప్లెయిన్ వచ్చి రెండు వైపులా బోర్డర్స్ వచ్చేసి ఇలా మల్టీ కలర్ లో మనకి ఏంటంటే ఈ సారీస్ ఆల్్రెడీ చెప్పాం కదండి ఇంతకు ముందు వీడియోలో కూడా సారీ మిక్స్డ్ కలర్ వస్తే బోర్డర్స్ కలర్ టు కలర్ వస్తాయండి సారీ కలర్ టు కలర్ వీవింగ్ వస్తే బోర్డర్స్ మిక్స్డ్ కలర్ వస్తాయి పల్లు ఇలా కాంట్రాస్ట్ ఉంటుంది బోర్డర్ కలర్ లో మనకి కాంట్రాస్ట్ బ్లౌజ్ ఇది ఒక కలర్ కాంబినేషన్ అండి మిడిల్ ఇలా ప్లెయిన్ ఉంటుంది బోర్డర్స్ ఇలా ఉన్నాయి ఈ సారీకి గ్రీన్ కలర్ కాంట్రాస్ట్ పల్లు అలానే కాంట్రాస్ట్ బ్లౌజ్ ఈ సారీ చూశారు కదండి ఈ సారీ ఏమో yellow అండ్ బేబీ పింక్ మిక్స్డ్ కలర్ అండి డ్యూయల్ షేడ్ కనిపిస్తుంది చాలా బాగుంటుంది yellow అండ్ బేబీ పింక్ మిక్స్డ్ కలర్ రెండు వైపులా బోర్డర్స్ ఇలా ఉన్నాయి ఈ సారీకి పల్లు బేబీ పింక్ కలర్ కాంట్రాస్ట్ పల్లు అలానే కాంట్రాస్ట్ బ్లౌజ్ ఇది ఒక లైట్ ఫ్యాన్సీ కలర్ కాంబినేషన్ అండి మిడిల్ పార్ట్ ఇలా ఉంటుంది బోర్డర్స్ ఇలా వచ్చాయి ఈ సారీకి పల్లు బేబీ పింక్ కలర్ లో కాంట్రాస్ట్ పల్లు అదే పింక్ కలర్ బ్లౌజ్ నేవీ బ్లూ కలర్ అండి చాలా బాగుంది మిడిల్ అంతా ప్లెయిన్ వస్తుంది రెండు వైపులా బోర్డర్స్ ఇలా మల్టీ కలర్ తోటి జరీ లైన్స్ వచ్చినటువంటి బోర్డర్స్ ఉంటాయి ఈ సారీకి పల్లు ఇలా ఉంటుందండి మనకి కలనేత వీవింగ్ వచ్చినటువంటి కాంట్రాస్ట్ బ్లౌజ్ రామాంగో గ్రీన్ అండి పచ్చి మామిడికాయ కలర్ సారీ మిడిల్ పార్ట్ అంతా ప్లెయిన్ ఉంటుంది రెండు వైపులా బోర్డర్స్ ఇలా ఉన్నాయండి ఈ సారీకి పల్లు కాంట్రాస్ట్ పల్లు అలానే కాంట్రాస్ట్ బ్లౌజ్ ఇప్పటివరకు మనం ఒక మోడల్ చూసామండి ఈ సారీస్ వచ్చేసి మనకి పింకిష్ పీచ్ అండి పీచ్ లైట్ పీచ్ కలర్ సారీ మిడిల్ పార్ట్ అంతా ప్లెయిన్ వస్తుంది రెండు వైపులా బోర్డర్స్ ఇలా షోల్డర్ పార్ట్ లైన్స్ వస్తాయండి బాటమ్ వచ్చేసి ఇక్కత్ స్టైల్ డిజైన్ వీవింగ్ వస్తుందండి ఇక్కత్ బార్డర్ ఉంటుంది ఈ సారీకి వీవింగ్ లో పల్లు గ్రీన్ కలర్ కాంట్రాస్ట్ పల్లు అలానే గ్రీన్ కలర్ గ్రీన్ అండ్ పీచ్ మిక్స్డ్ కలర్ తోటి వీవింగ్ అయినటువంటి కాంట్రాస్ట్ బ్లౌజ్ ఈ సారీ కాస్ట్ వచ్చేసి మనకి 699 ఫ్రీ షిప్పింగ్ ఇది ఒక కలర్ అండి కలర్ అయితే చాలా బాగుంది మిడిల్ పార్ట్ అంతా ప్లెయిన్ వస్తుంది మనకి కలనేత వీవింగ్ అండి చాలా షైనింగ్ ఉంది పట్టు సారీ టైప్ లో షైనింగ్ ఉంది రెండు వైపులా పర్పుల్ కలర్ లో పోచంపల్లి బోర్డర్స్ వచ్చాయండి పోచంపల్లి బోర్డర్ పర్పుల్ డార్క్ పర్పుల్ వచ్చింది షోల్డర్ పార్ట్ కూడా మనకి పర్పుల్ షేడే ఉంది ఈ సారీకి గ్రీన్ ఇదేంటంటే గ్రీన్ అండ్ పర్పుల్ మిక్స్డ్ అండి కలనేత వీవింగ్ పళ్ళు వచ్చేసి గ్రీన్ కలర్ వస్తుంది బ్లౌజ్ కూడా కాంట్రాస్ట్ బ్లౌజ్ బ్లౌజ్ లో కూడా ఇలా డిజైన్ పోచంపల్లి వీవింగ్ వస్తుంది 699 ఫ్రీ షిప్పింగ్ ఈ సారీ ఏమో పీచ్ అండ్ గ్రీన్ మిక్స్డ్ కలర్ అండి కలనేత వీవింగ్ వస్తుంది మిడిల్ పార్ట్ అంతా బార్డర్ ఇలా ఇక్కత్ స్టైల్ బార్డర్ వీవింగ్ ఉంటుంది ఈ సారీకి పళ్ళు పీచ్ కలర్ పళ్ళు అదే కలర్ కాంట్రాస్ట్ బ్లౌజ్ కలర్ అండి మిడిల్ పార్ట్ లో ప్లెయిన్ వస్తుంది బోర్డర్ పోచంపల్లి స్టైల్ డిజైన్ వచ్చిందండి మనకి పోచంపల్లి కూడా థ్రెడ్ కాకుండా ఈ కొన్ని శారీస్ కి జరీ తోటి పోచంపల్లి వీవింగ్ అయింది చాలా బాగుంది పళ్ళు ఇలా ఉంటుందండి పర్పుల్ కలర్ లో లైన్స్ వచ్చినటువంటి పళ్ళు అలానే గ్రీన్ అండ్ పర్పుల్ మిక్స్డ్ కలనేత వీవింగ్ వచ్చినటువంటి కాంట్రాస్ట్ బ్లౌజ్ ఈ శారీ వీట్ కలర్ అండి మిడిల్ అంతా ప్లెయిన్ ఉంటుంది బోర్డర్ పోచంపల్లి డిజైన్ ఇలా ఉంటుంది వీట్ కలర్ శారీ ఈ శారీకి పళ్ళు బ్లౌజ్ కాంట్రాస్ట్ మెరూన్ అండ్ క్రీమ్ మిక్స్డ్ కలర్ మంచి మిర్చి రెడ్ కలర్ అండి చాలా బాగుంది బ్రైట్ గా మిడిల్ అంతా ప్లెయిన్ వచ్చేసి బోర్డర్ ఇక్కత్ స్టైల్ వస్తుందండి ఈ శారీకి పళ్ళు ఈ శారీలో పళ్ళుకి జరీ లైన్స్ వచ్చాయండి బ్లూ అండ్ మనకి బోర్డర్ బ్లూ కలర్ వచ్చింది కదండి బ్లూ అండ్ రెడ్ మిక్స్డ్ కలర్ వీవింగ్ వచ్చినటువంటి బ్లౌజ్ గ్రీన్ కలర్ అండి మిడిల్ అంతా లైట్ ప్లెయిన్ గ్రీన్ వస్తుంది బోర్డర్ ఇలా ఇక్కత్ స్టైల్ ఉంటుంది ఈ శారీకి గ్రీన్ అండ్ మెరూన్ మిక్స్డ్ తోటి లైన్స్ వచ్చాయి కలనేత వీవింగ్ తోటి బ్లౌజ్ గ్రీన్ అండ్ మెరూన్ మిక్స్డ్ కలనేత వీవింగ్ వచ్చినటువంటి బ్లౌజ్ పర్పుల్ కలర్ అండి మిడిల్లో కలనేత వీవింగ్ వచ్చింది మిడిల్ అంతా ఇలా ప్లెయిన్ ఉంటుంది రెండు వైపులా బోర్డర్స్ పోచంపల్లి ఈ బోర్డర్ వస్తుంది బాటంలో పళ్ళు రెడ్ కలర్ అండి కాంట్రాస్ట్ పళ్ళు అలానే కాంట్రాస్ట్ బ్లౌజ్
रेड अंड क्रीम मिक्स्ड कलर अंडी सारीस चूस वीविंग अना सारीस एला उसे मन की सारी कलनेत वीविंग वस्ते बॉर्डर पल्लू वे कलनेत रहा सिंगल कलर वस्तु पल्लू ब्लौज बॉर्डर कलनेत वस्ते सारी प्लेन वस्तु कलर टू कलर वीविंग वस्तु अला उठाएँ इप्ड वो रेड अंड मिक्स्ड वीट वीट कलर रेड अंड वीट मिक्स्ड कलर अंडी మిడిల్ పార్ట్ అంతా ప్లేన్ వచ్చింది రెండు వైపులా బోర్డర్స్ రెడ్ కలర్ లో కుప్పడం స్టైల్ లో వచ్చాయి ఈ సారీకి పల్లు కాంట్రాస్ట్ పల్లు పల్లు కలర్ లో బ్లౌజ్ అండి ఈ సారీ కూడా మనకి కలనేత వీవింగ్ వచ్చిన సారీ అండి గ్రీన్ లోనే చాలా డిఫరెంట్ షేడ్ వచ్చింది కలనేత అవడం మిక్స్డ్ కలర్ వీవింగ్ అవడం చాలా బాగుంది ప్యూర్ హ్యాండ్లూమ్ అండి 100% కాటన్ ఉంటుంది మనకి కౌంట్ కూడా 100 కౌంట్ అండి చాలా వెయిట్ లెస్ ఉంటుంది సారీ రెండు వైపులా బోర్డర్స్ లైన్స్ మల్టీ లైన్స్ వచ్చాయి బాటమ్ ఏమ ఇక్కత స్టైల్ బోర్డర్ వచ్చిందండి ఈ సారీకి పల్లు కలనేత వీవింగ్ వచ్చిందండి పల్లులో అలానే బ్లౌజ్ చంద్రకాంత కలర్ అండి మంచి పర్పుల్ షేడ్ చాలా బాగుంది మిడిల్ ప్లేన్ వచ్చేసి బోర్డర్ ఇలా ఇక్కత స్టైల్ వస్తుందండి ఈ సారీకి గ్రీన్ కాంట్రాస్ట్ పల్లు కాంట్రాస్ట్ బ్లౌజ్ గ్రీన్ కలర్ అండి గ్రీన్ అండ్ పర్పుల్ మిక్స్డ్ ఇప్పుడు మనం చూసిన సారీకి రివర్స్ అండి పల్లు ఇలా పర్పుల్ షేడ్ వస్తుంది కాంట్రాస్ట్ బ్లౌజ్ ఈ సారీ ఒక లైట్ ఫ్యాన్సీ కలర్ అండి కనకాంబరంలోనే చాలా లైట్ షేడ్ మిడిల్ పార్ట్ అంతా ఇలా లైన్స్ ఉంటాయి బోర్డర్ పోచంపల్లి స్టైల్ బోర్డర్ వచ్చింది బాటమ్ లో పల్లు ఇలా లైన్స్ ఉంటాయండి ఈ సారీకి స్మాల్ చెక్స్ వచ్చాయండి బ్లౌజ్ లో కొంచెం సారీ మీద డార్క్ షేడ్ వచ్చినటువంటి బ్లౌజ్ ఇవన్నీ కూడా మనకి 699 ఫ్రీ షిప్పింగ్ यह वीडियो कच्चे लाइक चाहिए शेयर चाहिए कमेंट सेक्शन में कमेंट चाहिए फर्स्ट टाइम चैनल चूस प्लीज सब्सक्राइब बाय फ्रेंड्स।